안녕하세요. 오늘 5월 중에 제작한 이동식 왕도방 한번 촬영해 보려고 하는데요. 출입문이 앞하고 뒤에 맞은편에 두 개 달려있는 이동식 왕도방입니다. 정면하고 후면에도 여기 있습니다. 저쪽은 나무 문짝인데 여기는 지금 나무 문짝이 아니고 지금 그냥 철문으로 되어 있습니다. 엉뚱이 들어간 거 봐서는 이것도 황토 구들이 들어가는 것 같고요. 이쪽에 보일러실도 있습니다. 보일러 난방도 가능하고. 아궁이 있고요. 늘 지었던 방식대로 황토 벽돌로 차곡차곡 쌓아서 제작을 하였습니다. 내부 한번 들어가 볼까요? 이런 식으로 내부는 공간이 탁 트여 있고요. 크게 이제 방 두 칸으로 여기가 이제 구들방, 황토 구들이 들어간 구들방이고, 여기 이제 거실이나 주방으로 활용할 수 있게끔 이렇게 되어 있습니다. 싱크대 있고, 인덕션도 있고. 이번에 제작한 집은 주방 공간에 벽체도 세망도 벽체 들어가고 초배지로 직접 이렇게 마감했습니다. 그 벽면에 신경을 좀 많이 쓴 모습이 보이고요. 전체적으로 생황토 벽체로 시공되어 있는 거 보면, 밑에는 편백나무가 되어 있고, 구들방이고 미닫이로 이렇게 출입합니다. 선반도 이렇게 넓게 제작되어 있고, 방충망하고 이중창으로 이렇게 되어 있습니다. 바닥에 이렇게 한지온철 장판으로 구들 위에가 이렇게 마감이 되어 있고, 실내는 이런 식으로 되어 있습니다.
이거 방충망이 있고. 이 집에 관심 있으신 분들은 위에 연락처를 연락 주시면은 친절하게 안내해 주실 겁니다. 그럼 오늘 이동식 왕투방 영상은 여기까지 촬영하도록 하겠습니다. 시청해주셔서 감사합니다.